బాబు బ్యాంకుల ద్వారా రుణాలను వెంటనే బ్యాంకుల ద్వారా సబ్సిడీ రుణాలను వృత్తిదారుల పట్ల ప్రభుత్వ నిర్లక్ష్యం వైఖరి వృత్తిదారుల పట్ల ప్రభుత్వ నిర్లక్ష్యం రజకులు దోబీకారులకు ఉచిత కరెంట్ వెంటనే ఇవ్వాలి ప్రతి ఊరికి దోబీకా ఆదుకోవాలి చేతి వృత్తులను వెంటనే చేతి వృత్తులను వెంటనే చేతి వృత్తుల పట్ల ప్రభుత్వ నిర్లక్ష్యం వైఖరి. ఆంధ్రప్రదేశ్ ప్రభుత్వము 3 సంవత్సరాలు గడిచిన అణగారిన వర్గాలకు సంబంధించిన కార్పొరేషన్లకు ₹1 కానీ నిధి లేక అణగారిన వర్గాలని ఇబ్బంది పెడుతుంది ప్రభుత్వం. ఏమన్నా అడిగితే సచివాలయాలు అంటున్నారు. సచివాలయాల దగ్గర నుండి రజకులకు దోబిఘాట్లు ఇస్తారా, లేకపోతే నాయి బ్రాహ్మణులకి వాళ్ళ పనిముట్లు ఇస్తారా, మత్స్యకారులకి గీత కార్మికులకి కమ్మరి కుమ్మరి వడ్రంగి రకరకాల వృత్తుల మీద ఉన్న వాళ్ళకి అందరికి కానీ మన సచివాలయం ద్వారా వస్తాయా అని మేము అడుగుతున్నాం. నువ్వు ఇచ్చే 10,000 15,000 నుండి అణగారిన వర్గాలు ఏం ఉపయోగపడుతుంది అని జగన్ ముఖ్యమంత్రి గారికి సూట్గా అడుగుతున్నాం. ఫస్ట్ వస్తేనే నాకు ఒక్క తూరి అవకాశం ఇవ్వండి, రాజన్న రాజ్యం చేస్తాము, అందరికీ అణగారిన వర్గాల పట్ల మేము ప్రధానంగా వాళ్ళ పక్షాన ఉంటామని చెప్పావు. వాళ్ళ పక్షాన ఉండేది ఇదేనా అని అడుగుతున్నాం. నువ్వు ముఖ్యమంత్రి అయినాక బీసీ కార్పొరేషన్ లోన్లు లేకుండా చేసావు. నువ్వు ముఖ్యమంత్రి అయినాక ఎస్సీ కార్పొరేషన్ లోన్లు లేకుండా చేసావు. నువ్వు ముఖ్యమంత్రి అయినాక ఎస్టీ కార్పొరేషన్ లోన్లు లేకుండా చేసావు. నువ్వు ముఖ్యమంత్రి అయితేనే మైనార్టీ కార్పొరేషన్లకి ఈ కార్పొరేషన్లు అందరికీ లోన్లు లేకపోకుండా అవి ఎలవెలబోతున్నాయి. మళ్ళీ ఎందుకు నువ్వు ముఖ్యమంత్రి అయినావు అర్థం కాలేదు. నువ్వేం చేయకుండా వాలంటీర్ల మీద సచివాలయాల మీద చెప్తున్నావా? కొంచెమన్నా బుద్ధి ఉండాలా ఈ రాష్ట్ర ముఖ్యమంత్రికి. అణగారిన వర్గాలు రజకులు, నాయి బ్రాహ్మణులు, కుమ్మరి కమ్మరి వడ్రంగి, ఎస్సీ ఎస్టీ మైనార్టీ అణగారిన వర్గాలకి ఏం నువ్వు న్యాయం చేస్తాండావు? కొంచెమన్నా ఆలోచన లేకుండా పరిపాలన చేస్తున్నావే, ఇంతకన్నా నీకేమన్నా ఆలోచన ఉంది అని అడుగుతున్నాం. మా ఆగ్రహానికి గురి కాక తప్పదు. ఎందుకు చెప్తున్నావు ఈ మాట అంటే, రజకులు గుడ్డలు ఉతుకుతా అంటే వాటికి పోయి మీ ఆ కష్టాలు చూసామమ్మా, నాయి బ్రాహ్మణుడు గడ్డం తీస్తా అంటే మీ కష్టాలు చూశానన్నా, మైనార్టీ సోదరుడు ఉంటే వాటికి పోయి మీ కష్టాలు చూసాము, ఎస్సీ ఎస్టీ గీత కార్మికులు మానేపుతా అంటే నీ కష్టాలు చూసామన్నావు. కష్టాలంటే ఇవేనా? బీసీ కార్పొరేషన్లు ఎస్సీ కార్పొరేషన్లు బంద్ చేసేదేనా నీ కష్టాలన్నీ? కొంచెమన్నా ఆలోచన లేకుండా ఈ రాష్ట్రంలో పరిపాలన చేస్తున్నావే, నువ్వు ముఖ్యమంత్రి అనిపించుకుంటావా అని అడుగుతున్నాం. ఏ ముఖ్యమంత్రి నువ్వు? మా అణగారిన వర్గాలని అనగదొక్కడానికి అని అడుగుతున్నాం. ఉన్న వాళ్ళకి ఊడగం చేస్తున్నావు, అణగారిన వర్గాలని అనగదొక్కుతున్నావు. ఇదేనా నీ పరిపాలన అని అడుగుతున్నాం. దానికే రాష్ట్ర వ్యాప్తంగా అన్ని బీసీ కార్పొరేషన్ల దగ్గర ఈరోజు పెద్ద ఎత్తున ఆందోళన చేయబోతున్నాం. నీకే ఏమన్నా కానీ మా వర్గాల పట్ల విశ్వాసం ఉంటే, లేకపోతే మా మీద ప్రేమ ఉంటే వెంటనే బీసీ కార్పొరేషన్లకి, ఎస్సీ కార్పొరేషన్లకి, ఎస్టీ కార్పొరేషన్లకి, మైనార్టీ కార్పొరేషన్లకి నిధులు ఇచ్చి వాళ్ళందరినీ కానీ సాయపడాలని ఈ రాష్ట్ర ముఖ్యమంత్రిని కోరుతున్నాం. అదే కాకోకుండా మైనార్టీ సోదరులకి, మైనార్టీ వాళ్ళకి పెళ్ళిళ్ళు అయితే ₹50,000 పెళ్లికి వస్తాండా. అది ఏం చేసి తొంగలో దొక్కిదివి. నేను వస్తే ₹1,00,000 ఇస్తానంటివి. ఏ మాట మీద నిలబడినావు? ఒక్క మాట మీద నిలబడినావా నీ రాష్ట్ర ముఖ్యమంత్రి? మొన్న సామాజిక న్యాయం అన్నావు. సామాజిక న్యాయము వాళ్ళకి మంత్రి పదవులు ఇచ్చి 56 కార్పొరేషన్లకి వాళ్ళకి చైర్మన్లు చేస్తేనే నేను సామాజిక న్యాయం చేసినాను అంటున్నావు. కొంచెమన్నా నీతి నిజాయితీ ఉందా నీకు అడుగుతున్నావు. వాళ్ళందరినీ నీ జోలో పెట్టుకొని వాళ్ళకి ఏం మాత్రమో నిధి లేకోకుండా దిష్టబొమ్మలాగా నీ దగ్గర పెట్టుకుంటావా? వాళ్ళకి నిధులు మినిస్టర్లకు కానీ, ఎమ్మెల్యేలకు కానీ, చైర్మన్లకు కానీ నిధులు ఇచ్చి వాళ్ళ ద్వారా మా అణగారిన వర్గాలకి ఏదైనా పనులు చేయించు. అట్లా కాకోకుండా పేరుకు మాత్రం పదవులు, మాకందరికి అన్యాయమా? ఏం ముఖ్యమంత్రి అయ్యా నువ్వు? ఈ ఆంధ్రప్రదేశ్లో నిన్ను ముఖ్యమంత్రి అని చెప్పుకోవడం కానీ సిగ్గు అవుతుంది మాకు. అణగారిన వర్గాలన్నీ ఓట్లన్నీ దండుకుంటేవి. ఒక్క తూరు అవకాశం విన్నా మీ అందరినీ బ్రహ్మాండంగా పాలిస్తానంటివి. ఏం పాలిస్తేవి? అణగారిన వర్గాలన్నీ అనగదొక్కి పారేస్తేవి. జగన్మోహన్ రెడ్డి గారు
మీరు ఇప్పుడు కానీ అర్థం చేసుకోకపోతే వచ్చే కాలం అంతా కానీ మా అణగారిన వర్గాలందరూ కానీ నువ్వు ఎట్లయితే మా మీద కసి కట్టినావో నీ మీద కానీ ఆ రకంగా కసి కడతాం. ఆ రకమైన పద్ధతిలోనే సమయం వచ్చినప్పుడు అణగారిన వర్గాలందరూ కానీ మా విశ్వరూపమేమో మా దెబ్బ ఏందో చూపిస్తామని జగన్ గారికి హెచ్చరిస్తున్నాం.